4월 15일 화요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 계속해서 고난주간을 보내고 있습니다. 그리스도의 십자가의 걸음이 여러분의 삶에 한 걸음 한 걸음 깊은 은혜로 남겨지기를 기도합니다. 오늘 하나님께서 우리에게 주신 말씀은 누가복음서 23장 13절에서 25절 말씀입니다. 제가 말씀을 읽겠습니다. 빌라도가 대제사장들과 관리들과 백성을 불러 모으고 이르되 너희가 이 사람이 백성을 미혹하는 자라 하여 내게 끌고 왔도다. 보라, 내가 너희 앞에서 신문하였으되 너희가 고발하는 일에 대하여 이 사람에게서 죄를 찾지 못하였고 헤롯이 또한 그렇게 하여 그를 우리에게 도로 보내었도다. 보라, 그가 행한 일에는 죽일 일이 없느니라. 그러므로 때려서 놓겠노라. 우리가 일제히 소리질러 이르되 이 사람을 없이 하고 바라바를 우리에게 놓아주소서 하니 이 바라바는 성중에서 일어난 밀란과 살인으로 말미암아 옥에 갇힌 자니라. 빌라도는 예수를 놓고자 하여 다시 그들에게 말하되 그들은 소리질러 이르되 그를 십자가에 못 박게 하소서, 십자가에 못 박게 하소서 하는지라. 빌라도가 세 번째 말하되 이 사람이 무슨 악한 일을 하였느냐, 나는 그에게서 죽일 죄를 찾지 못하였나니 때려서 놓으리라 하니 그들이 큰 소리로 재촉하여 십자가에 못 박기를 구하니 그들의 소리가 이긴지라. 이에 빌라도가 그들이 구하는 대로 하기를 언도하고 그들이 요구하는 자 곧 밀란과 살인으로 말미암아 옥에 갇힌 자를 놓아주고 예수는 넘겨주어 그들의 뜻대로 되게 하니라. 빌라도는 예수를 신문하고 법을 집행하는 로마의 정치인이었습니다. 그의 신문에 따르면 그는 로마의 법상 예수를 사형시킬 만한 죄목은 전혀 발견하지 못했습니다. 그러나 백성들의 저항과 고발이 거세니 그저 태형으로 몇 대 때리고 경고하고 예수를 돌려보내려고 여러 번 시도합니다. 그러나 그 여러 차례의 빌라도의 시도에도 불구하고 종교 지도자들을 포함한 바리새인들과 율법학자들 그리고 그 뒤에 있는 수많은 군중들은 예수가 꼭 죽어야만 했습니다. 오늘 말씀을 보면 세 번째 빌라도가 나는 그에게서 죄를 찾지 못했다라고 하니 정말로 많은 무리들이 큰 소리로 재촉하여 십자가에 못 박으소서라고 소리를 지릅니다. 오늘 예수께서 신문받고 심판을 받는 이 일은 예수님께서 6월절 예루살렘에 입성하신 지 채 7일, 일주일도 되지 않은 사이에 일어난 일입니다. 그들은 예수에 대하여 분노했습니다. 종교 지도자들이 자신들의 권리와 파워와 자신들의 입지와 본인들의 권위와 유익과 재산을 지키려고 예수를 고발했다면 이 군중들은 본인의 기대에 충족시키지 못한 미쳐도 한참 미치지 못한 저 예수에 대한 배신감과 분노가 고스란히 담겨서 예수를 죽이자고 소리치고 있는 것입니다. 자신들을 구원해 줄 거라고 믿었고 이때까지 해왔던 것처럼 기적을 행해서 로마로부터 자신들에게 이익과 해방을 가져다 줄 줄 알았지만 이 예수라는 사람이 그러한 일을 하지 않는 것을 보고 그에게 모든 실망감과 모든 분노가 그를 향하게 되는 것이죠. 다시 한번 말씀드리지만 이 군중들이 예수님을 왕이라 고백하고 메시아라 고백한 지 7일, 심지어 5일도 채 되지 않았습니다. 여러분, 사람의 마음이 얼마나 손바닥 뒤집듯 이리저리 뒤집히는지 아시죠? 오늘 이 군중들도 그러했습니다. 본인들의 기대와 내 맘같이 신이 움직이지 않을 때, 내 맘같이 상황이 되지 않을 때 예수를 왕이라 메시아라 소리치던 그들의 기쁨은 5일도 채 되지 않아 예수를 십자가에 못 박으라, 차라리 저 살인자 바라바를 우리에게 내려 놓아달라라고 그런 말도 안 되는 제안을 할 만큼 그렇게 사람들과 군중의 마음은 뒤바뀌어 버립니다. 사랑하는 여러분, 오늘 이 말씀을 통하여서 우리 마음 가운데 새기고 한 번 더 그리스도 앞에 서야 할 것은 우리의 마음입니다. 우리의 마음 역시 참으로 연약하고 변덕스러울 때가 많습니다. 아침이 다르고 저녁이 다르고 일주일 전과 일주일 후가 다르고 우리의 신앙의 여정 가운데 또 우리의 일상과 관계에서 우리는 이러한 변덕을 밖으로부터 타인으로부터 경험하기도 하고 우리 내면에서 일어나는 일들을 마주하곤 합니다. 그러나 오늘 변함없으신 분은 예수님 그분밖에 없습니다.
그저 나귀를 타고 죽음을 향하여 가셨던 그분은 십자가 앞에서 피할 수 있는 기회가 여러 번 있었지만 본인을 증명하거나 본인이 옳음을 어필하거나 그것을 피해가려 하지 않습니다. 그저 아무 말도 하지 않은 채 본인이 해야 할 일들을 그저 묵묵히 해가는 변함없는 모습을 계속해서 우리에게 보여주고 계십니다. 우리가 닮고 따라야 할 모델 예수 그리스도입니다. 끝까지 겸손함과 온유함으로 마지막 십자가와 용서와 구원을 이루시기까지 변함없이 그 길을 묵묵히 걸어가신 예수님의 그 걸음이 우리가 걸어가야 할 발자취입니다. 때문에 오늘 여러분 함께 기도하실 때 하나님, 우리의 마음이 우리의 상황이나 판단이나 나의 유익과 나의 이익에 의해서 이리저리 바뀌는 이러한 군중들과 같지 않게 하여 주시옵소서. 우리 마음이 온전히 뜻을 정하고 그리스도 안에서, 하나님 안에서 우리가 주님이 기뻐하시는 그 일을 여러 가지 상황에 관계없이 변함없이 신실하게 해나가는 사람들 되게 해달라고 그렇게 기도해야겠습니다. 오늘 하루 변하지 않는 하나님의 은혜가 여러분의 마음을 변하지 않고 신실하게 만들어 가시기를 축복하고 기도합니다. 기도하겠습니다. 불과 5일 전 예수가 우리의 메시아다, 우리를 구원하소서 소리쳤던 그 종려나무 가지를 들고 흔들던 그 군중들의 함성은 이제 분노와 악에 받쳐 예수를 십자가에 못 박으라 라고 소리치고 있습니다. 하나님, 우리 안에도 주님을 향한 우리의 진심이 그렇게 변하고 손바닥 뒤집듯 이리저리 흔들린 적은 없는지 돌아봅니다. 우리가 우리 눈에 보여지는 상황과 실망 가운데 우리의 삶과 우리의 신앙을 저버리고 마치 이 군중들처럼 이리저리 휘청거리는 우리의 모습이 있었다면 하나님, 이 시간 고백하오니 우리를 새롭게 하여 주시옵소서. 그리하여 처음부터 끝까지 십자가의 길을 걷기로 인생을 사셨던 그 예수님의 삶을 우리가 깨달아 담게 하여 주시고 우리의 삶의 걸음 역시 그렇게 변함없이 신실한 그리스도를 담게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 그리스도의 신실함이 변하지 않음이 오늘 여러분의 일상 가운데 가득하기를 기도합니다.